พี่น้อง มาอัปเดตต้นมะเขือเทศ พันธุ์สีดาบ้านเฮาค่ะพี่น้อง เด็ดยอดเรียบร้อยแล้วค่ะ ไว้เขาไปต่อ นี่ อันนี้สิเหลือไว้แค่ยอดเดียวค่ะทุกคน แขนงนี่ริออกให้เบิดเลยค่ะ อันนี้เป็นมะเขือเทศพันธุ์สีดาบ้านเรานะ มาเบิ่งว่าเขาสิสุกบ่ หน่วยเขาก็สิประมาณนี้ล่ะค่ะ บ่ใหญ่ นี่ ตัดแต่งกิ่งเรียบร้อยแล้วค่ะ ถ้าแขนงแบบนี้ ถ้าเฮาบ่ต้องการกินหลาย เฮากินคนเดียว ปลูกแค่นี้ก็พอ เด็ดแขนงให้แตกขึ้น นี่ค่ะทุกคน กำลังสวย เหมือนลูกสีส้มๆ มาแล้ว เหมือนใกล้สิได้กินแล้วทุกคน หมู่นี้ก็เด็ดยอดทิ้งไปแล้วค่ะ อันนี้ก็เหลือไว้แค่ต้นสองต้นที่มีเนาะ ยอดนะคะ นอกนั้นก็คือเด็ดแขนงทิ้ง เรากินไม่ทันค่ะทุกคน เด็ดแขนงออกให้โล่งๆ เขาก็สิไปบำรุงดอก บำรุงต้น บำรุงผลค่ะ